ఫ్రెండ్స్ చూస్తున్నాం కదా, ఇది ఆయిల్ సీల్ ఫ్రెండ్స్. ఇది ఆయిల్ సీల్, కంప్రెసర్ ఆయిల్ సీల్ ఫ్రెండ్స్. చాలామంది తెలియదు ఈ ఆయిల్ సీల్ అనేది ఏంటి, ఎక్కడ వస్తుంది, దీని వర్కింగ్ ఏంటి, అసలు ఏంటి అనేది ఈ వీడియోలో నేను అయితే ఎక్స్ప్లెయిన్ చేస్తాను. వీలైనంత వరకు చూడండి, ఓకేనా. మీకు ఏం డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో అడగండి. ఈ ఆయిల్ సీల్ అనేది కంప్రెసర్లో ఉన్న సాఫ్ట్ని పట్టుకుని ఉంటుంది ఫ్రెండ్స్. లోపల నుంచి గ్యాస్ బయటికి రాకుండా ఇది ఆపుతూ ఉంటుంది అనమాట. సాఫ్ట్ని పర్ఫెక్ట్ ఫిట్టింగ్ అయి ఉంటుంది అనమాట. ఈ లోపలంతా అవుట్ సైడ్ అంతా లాక్ అయి ఉంటుంది. చూసారు కదా దీని డిజైన్ ఎలా వచ్చిందనేది. స్టెప్పుల కింద వెయ్యి ఆపుతాయి. ఎప్పుడైతే లీకులు వచ్చేస్తాయో మీకు అంత ఈజీగా లీకులు రావు. లీకులు వచ్చేసినాయి అంటే చాలా స్లోగా లీక్ అవుతాయి అనమాట. అలాంటి టైంలో మీ గ్యాస్ ఎక్కించుకున్న ఒక 6 months వచ్చేస్తుంది. అంత చిన్న లీకులు అవుతాయి అనమాట. దొరకవు అంత ఈజీగా ఈ లీకులు, ఓకేనా. ఈ ఆయిల్స్ అనేది ఎక్కడ వస్తుంది, ఎలా వస్తుంది అనేది చూపిస్తాను. చూడండి ఫ్రెండ్స్, నా దగ్గర ఈ టైప్ ఆఫ్ కంప్రెసర్ ఉందో మీకు ఎగ్జాంపుల్గా చూపించడానికి తీసుకొచ్చాను అంతే. ఈ నట్టు ఉంది కదా ఫ్రెండ్స్, దీనికన్నా ముందు ఒక ప్లేటు అండ్ పుల్లి అండ్ క్లచ్ కాయిల్ అనే మ్యాగ్నెటిక్ కాయిల్ అనేవి వస్తాయి. ఆ 3 తీసేసిన తర్వాత, లేదంటే ప్లేట్ తీసిన తర్వాత క్లియర్ కట్గా కనిపిస్తుంది అనమాట. ఈ లోపల ఆయిల్ సీల్ అనేది లాక్ కనిపిస్తుంది ఫ్రెండ్స్. ఇదిగోండి లాక్ తీసిన తర్వాత మీకు ఆయిల్ సీల్ బయటకు వస్తుంది అనమాట. కొన్ని ఆయిల్ సీల్ ఏంటంటే ఈ ఫ్రంట్ ప్లేట్ మొత్తం లేపాల్సి వస్తుంది. ఈ ఫ్రంట్ ప్లేట్ లేపిన తర్వాత వస్తుంది ఆయిల్ సీల్, ఓకేనా. సేమ్ చూడండి ఫ్రెండ్స్, సాఫ్ట్ ఇది. దీన్నే బయట నుంచి తిప్పుతుంది మనకు ప్లేట్. దీంతోపాటు ఈ ఆయిల్ సీల్ తిరగదు, బట్ ఇది లాక్ చేస్తుంది అనమాట సాఫ్ట్ని. ఈ గ్యాస్ ఏమాత్రం బయటికి లీక్ అవ్వకుండా ఈ ఆయిల్ సీల్ చూసుకుంటుంది అనమాట. ఇది ఓన్లీ రబ్బర్ కాదు ఫ్రెండ్స్, ఇది ఐరన్. లోపల ఐరన్ ఉంటుంది, బయట రబ్బర్ ఫినిషింగ్ ఇస్తాడు అనమాట బలంగా ఉండడానికి. బెండ్ అవ్వదు ఇది, ఇలా బలంగా కాసుకుంటుంది అనమాట. ఓకేనా ఫ్రెండ్స్, మీకు ఏం డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో అడగండి. ఓకే, బాయ్.